ఫ్రెండ్స్, వెల్కమ్ టు అనూస్ తెలుగు ఛానల్ ఇన్ ఆస్ట్రేలియా. అందరూ ఎలా ఉన్నారు? అందరూ బాగున్నారా? నేనైతే చాలా బాగున్నాను. సో ఈరోజు నేను అందరికీ యూస్ అయ్యే ఒక మంచి ప్రోడక్ట్ని షేర్ చేసుకోవాలనుకుంటున్నాను. అందరికీ అంటే నాలాగా ఎవరైతే వ్లాగ్ స్టార్ట్ చేశారు, ఎవరికైతే వ్లాగింగ్ చేయడం ఇష్టం ఉంది, యూట్యూబ్ ఛానల్ ఎవరు స్టార్ట్ చేశారు, వాళ్ళందరికీ ఇది ఉపయోగపడుతుందని నేను అనుకుంటున్నాను. అందుకనే నేను మీ అందరితో ఇది షేర్ చేసుకుంటున్నాను. మీకు వీడియో టైటిల్ చూస్తే అర్థమైపోయే ఉంటుంది కదా. అవునండి, నేను ఈ ట్రైపోడ్ వచ్చేసి ఎల్ఈడి రింగ్ లైట్ ట్రైపోడ్ ఇది. సో దాన్ని నేను మీతో షేర్ చేసుకుంటున్నాను. ఇది చాలా యూస్ఫుల్ అవుతుందండి. అండ్ మీకు మామూలుగా ట్రైపోడ్ అందరం కొనుక్కుంటూనే ఉంటాం కదా, దాని మీద కొంచెం డబ్బులు ఎక్కువ పెడితే ఈ లైటింగ్ ఉన్న ట్రైపోడ్ వస్తుంది. నార్మల్గా అయితే మనకి అందరింట్లోకి ఇన్నఫ్ లైటింగ్ అనేది ఉండదు కదా. మాకు వచ్చేసి ఇప్పుడు వింటర్ అనమాట. ఈ చలికాలంలో మాకు అసలు లైటింగ్ అనేది సరిపడా లేదు. నేను ఏది లైక్ బ్యూటీ రిలేటెడ్ మేకప్ ఇలాంటివి ఏదైనా నేను వీడియో చేయాలనుకుంటే కనుక అసలు క్లియర్గా కనిపించట్లేదు నేను మీకు బాగా చూపించడానికి. సో నేను అందుకే డిసైడ్ అయ్యాను ఇది ఆర్డర్ చేద్దామని. నా ఆర్డర్ వచ్చేసి ఇవాళే వచ్చిందండి. ఇవాళ పొద్దున్న లేచి డోర్ ఓపెన్ చేయగానే నాకు సర్ప్రైజ్ అనమాట. ఒక పెద్ద బాక్స్ ఉంది. సో ఆ బాక్స్ని నేను మీతో షేర్ చేసుకుంటున్నాను. సో అలాగే బాక్స్ ఓపెనింగ్, అందులో నాకు వచ్చిన ప్రోడక్ట్ అదంతా కూడా మీకు చూపిద్దాం. అలాగే ఎలా అసెంబుల్ చేయాలి, దాని రివ్యూ అదంతా కూడా మీకు ఉపయోగపడుతుంది. సో మీలో ఎవరైనా నా అలాగా కొత్తగా యూట్యూబ్ ఛానల్ కనుక స్టార్ట్ చేసి ఒక మంచి ట్రైపోడ్ కోసం, లైటింగ్ కోసం చూస్తున్నట్టయితే సో ఇది తప్పకుండా ఆర్డర్ చేయండి.
ఈ న్యూయర్ బ్రాండ్ ఆర్డర్ చేశాను. నార్మల్గా అయితే ఈ బ్రాండ్ చాలా ఎక్స్పెన్సివ్గా ఉంటుంది. సో ఇక నాకు ఈబేలో సేల్లో దొరికింది. నేను దీన్ని వచ్చేసి $44కి తీసుకున్నాను. నాకు అది చాలా అఫోర్డబుల్ అనిపించింది. సో నార్మల్గా దీని ప్రైస్ వచ్చేసి మోర్ దెన్ $100 ఉంటుంది. సో ఇండియాలో కూడా నేను చూశాను అమెజాన్ వాటిలో చాలా ఎక్స్పెన్సివ్గా ఉంది. సో మీరు ఈ బ్రాండే అవసరం లేదండి, చాలా అదర్ బ్రాండ్స్ కూడా మీకు ఉన్నాయి. సో మీకు అఫోర్డబుల్గా ఉన్న ఒక మంచి ఎల్ఈడి రింగ్ లైట్ ట్రైపాడ్ని మీరు ఆర్డర్ చేయొచ్చు. నార్మల్ ట్రైపాడ్ కన్నా ఇది మీకు చాలా ఉపయోగపడుతుంది. దీన్ని మీరు మామూలుగా లైటింగ్గా కూడా యూస్ చేయొచ్చు. సో ఎనీ అదర్ వీడియో ఉంటే మీకు నార్మల్ ట్రైపాడ్ కూడా ఉందనుకోండి, ఓన్లీ ఈ లైట్ని మీరు కుకింగ్ అలా ఏదైనా వీడియోస్ చేసినప్పుడు ఈ లైటింగ్ని మీరు పెట్టేసి ఇంకా మీరు నార్మల్గా ఇంకో ట్రైపాడ్తో ఫోన్ అలా అరేంజ్ చేసుకొని మీరు మంచిగా మీరు వీడియోస్ తీసుకోవచ్చు. సో ఇది వచ్చేసి నాకు మీరు ఫోన్ అరేంజ్ చేసుకోవచ్చు. నేనైతే నా వీడియోస్ ఫోన్తోనే రికార్డ్ చేస్తున్నాను. అలాగే కెమెరా కూడా మీరు అరేంజ్ చేసుకోవచ్చు, ఫోన్ కెమెరా. సో అన్నిటికీ ఇది కంపాటబుల్ అవుతుంది. సో ఇది మీకు ఇప్పుడు లైటింగ్ చూపిస్తాను. సో ఇప్పుడు మాకు వచ్చేసి టైం 4 PM అయ్యిందండి సాయంత్రం. కానీ నాకు మా బెడ్రూమ్లోకి అస్సలు లైటింగ్ లేదు. సో ఇప్పుడు నేను ఈ రింగ్ లైట్ని యూస్ చేస్తున్నాను అనమాట. దాంతో మీకు ఈ లైటింగ్ కనిపిస్తుంది. సో నేను ఇప్పుడు రింగ్ లైట్ని ఆఫ్ చేసి చూపిస్తాను, ఎంత చీకటిగా ఉందో మీకు అర్థమవుతుంది. సో చూసారు కదా, రింగ్ లైట్ లేకుండా లైటింగ్ నాకు ఇంత ఉంది అనమాట. సో నేను ఇది మినిమం లెవెల్ లైటింగ్ పెడుతున్నాను. సో ఎలా ఉందో మీకు అర్థమవుతుంది. లైటింగ్ అనేది బ్రైట్నెస్ ఎంతవరకు మనం పెంచుకోవచ్చు అని నేను మీకు చూపిస్తున్నాను. సో చూసారు కదా, రింగ్ లైట్ లేకుండా లైటింగ్ నాకు ఇంత ఉంది అనమాట. సో నేను ఇది మినిమం లెవెల్ లైటింగ్ పెడుతున్నాను. సో ఎలా ఉందో మీకు అర్థమవుతుంది. లైటింగ్ అనేది బ్రైట్నెస్ ఎంతవరకు మనం పెంచుకోవచ్చు అని నేను మీకు చూపిస్తున్నాను. సో ఇది మినిమం అండి, ఆన్ చేయగానే ఇది మినిమం లైట్ మనకి. సో నేను ఇంకా బ్రైట్నెస్ పెంచాను. 2nd లెవెల్, 3rd లెవెల్, ఇది 4th లెవెల్ బ్రైట్నెస్ అండి, 5th లెవెల్. హోప్ మీకు కనిపిస్తున్నాను నేను. చాలా లైటింగ్ ఉంది, చాలా బ్రైట్గా ఉంది. ఓ మై గాడ్, సీ దిస్, చాలా బ్రైట్గా ఉంది. చూసారు కదా, ఇది హైయెస్ట్ లెవెల్ అండి, చాలా బ్రైట్గా ఉంది. హైయెస్ట్ లెవెల్. మీరు దూరం నుంచి ఏదైనా వీడియో కావాలనుకుంటే ఈ హైయెస్ట్ లెవెల్ బ్రైట్నెస్ని మీరు యూజ్ చేయొచ్చు. దగ్గర నుంచి అయితే నేను అసలు చూడలేకపోతున్నాను. సో నేను ఇప్పుడు మళ్ళీ తగ్గిస్తున్నాను, నాకైతే అసలు ఏం కనిపించట్లేదు ఇక్కడ. సో ఇది ఆఫ్, మినిమం. సో ఈ లెవెల్ సరిపోతుంది అనిపించింది నాకు వ్లాగింగ్కి. సో ఈ లెవెల్ మనకి చాలు. 2nd or 3rd లెవెల్ అయితే సరిపోతుంది చీకటిగా ఉంటే. సో అలాగే దీంట్లో 2 రకాలు ఉన్నాయండి, కూల్ టోన్ ఒకటి, వార్మ్ టోన్ ఒకటి. ఇప్పుడు నేను యూస్ చేస్తుంది కూల్ టోన్. అలాగే వార్మ్ టోన్ని ఇప్పుడు నేను మీకు పెట్టి చూపిస్తాను. ఆరెంజ్ కలర్లో ఉన్నాయి కదా, ఆ పైన డెస్క్ లాంటివి ఇచ్చాడు, అవి అరేంజ్ చేస్తే మనకి వార్మ్ టోన్ అనేది వస్తుంది. సో నేను ఇప్పుడు మీకు అది ఎలా ఉందో కూడా చూపిస్తాను. ఇప్పుడు నేను ఏ లైట్ యూస్ చేయట్లేదు, జస్ట్ న్యాచురల్ లైట్, నా రూమ్లోకి వస్తున్న లైట్ మాత్రమే. దీన్ని నేను ఇప్పుడు ఆన్ చేస్తున్నాను. సో ఇది వచ్చేసి వార్మ్ టోన్ అనమాట. సో నేను బ్రైట్నెస్ లెవెల్ పెంచుతున్నాను, మీరు చూడొచ్చు. ఎల్లోయిష్గా ఉంటుంది నా ఫేస్. సో ఇది వార్మ్ టోన్ అనమాట. నేను ముందు యూస్ చేసింది కూల్ టోన్. సో అది వచ్చేసి మనకి ఫేస్ కొంచెం వైట్గా కనిపిస్తుంది. ఇది కనుక యూస్ చేస్తే ఈ వార్మ్ టోన్ది మన ఫేస్ అనేది ఎల్లోయిష్ టోన్గా, ఆ వార్మ్ టోన్ అనేది మనకు తెలుస్తుంది. సో ఇది నెక్స్ట్ లెవెల్ బ్రైట్నెస్. చూసారా, ఇలా ఉందన్నమాట బ్రైట్నెస్ లెవెల్. ఓ మై గాడ్, ఐ కాంట్ సీ ఎనీథింగ్. సో ఇలా ఉంది, చాలా బ్రైట్గా. సో నేను తగ్గిస్తున్నాను, ఇది ఆఫ్ చేసేసాను. సో నేను మళ్ళీ కూల్ టోన్కి వచ్చేసానండి. సో ఈ వీడియో మీకు నచ్చిందా? నచ్చితే ప్లీజ్ లైక్ చేయండి. మీకు ఇది యూస్ఫుల్గా ఉందా, ఈ వీడియో మీకు నచ్చిందా, కామెంట్ సెక్షన్లో నాతో షేర్ చేసుకోండి. అలాగే మీ ఫ్రెండ్స్తో ఎవరితో అయినా సరే నా వీడియోని షేర్ చేయండి. మీకు కనుక నా వీడియో నచ్చితే. మీరు కనుక నా ఛానల్ని ఫస్ట్ టైం చూస్తూ ఉంటే, నా పేరు అనూష అండి. సో నేను కొత్తగా యూట్యూబ్ ఛానల్ స్టార్ట్ చేశాను.
నాకైతే చాలా హ్యాపీగా ఉందండి. మీరందరూ నన్ను చాలా పాజిటివ్గా రిసీవ్ చేసుకుంటున్నారు. మీ కామెంట్స్ అవి చూస్తూ ఉంటే నాకు ఇంకా మంచి మంచి వీడియోస్ చేయాలి అన్న ఇంట్రెస్ట్ పెరుగుతోంది. థ్యాంక్ యూ సో మచ్ అండి. ఇప్పటిదాకా నా ఛానల్ని సబ్స్క్రైబ్ చేసుకొని నాకు ఎంతగా ఎంకరేజ్ చేస్తున్న మీ అందరికీ చాలా చాలా థ్యాంక్స్. సో నేను ఒక మంచి వీడియోలో మళ్ళీ వచ్చి కలుసుకుంటాను. అంతవరకు బాయ్ బాయ్.